ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាហ្នឹងហើយនៅតែវិលវល់ចុះឡើងទៅក៏ជួបគ្នាសិតតែធ្លាប់ជាញាតិជាញាតិមិត្តមេត្តាបិតាបងប្អូនមីងមីអ៊ំប្រុសស្រីអីនឹងគ្នាហ្នឹងឯងយើងហ្នឹងយើងតាមព្រះពុទ្ធរិកាព្រះអង្គសម្ដែងថារួនណាដែលមិនធ្លាប់ជាញាតិរបស់យើងក្នុងសង្សារវដ្តដល់វិញឆ្ងាយមកហ្នឹងមិនធ្លាប់ជាមេត្តាបិតាបងប្អូនមីងមីអីនឹងគ្នាហ្នឹងរួមមិនបានទេហ្នឹងហើយគឺរឿងវត្តសង្សារហ្នឹងអញ្ចឹងវិលវល់អញ្ចឹងការដែលយើងជួបគ្នាក៏យើងធ្វើល្អឲ្យដល់គ្នាហ្នឹងហើយអញ្ចឹងទៅយើងបានកម្មយកជាប្រយោជន៍ជាបុណ្យកុសលផងហើយក៏បានជាប្រយោជន៍ដល់អ្នកដទៃផងចាំទៅសំគូបណ្ណាដល់ញាតិតែធัวណាបើយើងនិយាយថាញាតិតែធัวគឺបានតែធัวហ្នឹងសម្រាប់ញាតិហ្នឹងឯងហើយបើយើងចង់ហៅញាតិយើងកុំហៅញាតិតែធัวយើងហៅធម្មញាតិចេះទៅវិញហ្នឹងត្រូវទៅតាមភាសាបាលីចាធម្មញាតិធម្មមិត្តអានឹងគឺបានដូចជាញាតិមិត្តប្រកបដោយធัวស្គាល់គ្នាតាមរយៈពធัวទៅណាធម្មញាតិធម្មមិត្តយ៉ាងណាហើយបើយើងនិយាយថាញាតិតែធัวមិត្តតែធัวអានឹងគឺសំដៅយកតួធัวទៅណាដែលប្រព្រឹត្តទៅចំពោះញាតិមិត្តហ្នឹងដោយព្រះអង្គសំដែងនៅក្នុងតេរោកតសោតចំពោះប្របាទពិមពិសាអញ្ចឹងគឺថាព្រះអង្គបានបំពេញនៅញាតិតែធัวញាតិតែធัวហ្នឹងគឺធัวប្រព្រឹត្តទៅចំពោះញាតិហ្នឹងឯងដោយតេខិណានុពទានហ្នឹងឯងដូចជាបណ្ឌកតញ្ញូកតវេទីនេះគឺថាជាការបំពេញនៅញាតិតែធัวធัวចំពោះញាតិចំពោះមាតាបិតាហ្នឹងឯងធัวដែលប្រព្រឹត្តទៅដោយកតញ្ញូតាធัวហ្នឹងគណាគុណធัวហ្នឹងឯងចឹងដោយបាសិកាសេងហៃព្រមទាំងកូនចៅបាសិកាសេងលៀបហើយនឹងទេយកសោចាន់លីព្រមទាំងកូនចៅទេយិកាសេងសុកិមហើយនឹងទេយកថោងកួយហេងព្រមទាំងកូនហើយទេយកសេងសុចាន់នឹងភេរយាព្រមទាំងកូនតាមពិតទៅគឺជាបាសកបាសិកានឹងឯងចឹងបើយើងរាប់អានព្រះពុទ្ធសាសនាឲ្យតែបានដល់នៅព្រះពុទ្ធពធប្រសង្ឃជាអ្នករាប់អានពុទ្ធសាសនាហ្នឹងពុទ្ធមេមកជននឹងជាបាសកបាសិកាហើយហើយយើងនឹងបានទៅជាបាសកបាសិកាល្អទៅទៀតទៅមានសិលមានការចិញ្ចឹមជីវិតត្រឹមត្រូវទៅចឹងហ្នឹងគឺជាការដែលយើងបានចម្រើនផ្លូវចិត្តចឹងទៅដែរដែលអាចថាជួនកាលវាបានឈ្មោះដឹកនាំមុនចឹងទៅដែរណាដល់ទៅថាយើងជាបាសកបាសិកាទៅអាហ្នឹងក៏ប្រឹងប្រែងជាយាមទៅវាបានដូចថាឲ្យវាសមនឹងឈ្មោះចឹងដូចជាព្រះអង្គុលីមែលចឹងនៅពេលដែលបានជួបព្រះដ៏មានពភៈព្រះអង្គទ្រង់ត្រាស់ថាតថាគតនឹងឈប់ហើយអ្នកឯងឯងដែលមិនតន់ឈប់នឹងដល់អញ្ចឹងទៅភ្ញាក់ខ្លួនត្រង់ដែលថាខ្លួនឯងឈ្មោះអហិង្សកកុមារនេះអហិង្សកដែលមេត្តាបិតាដាក់មកនេះគឺបានដីថាមិនបៀតបៀនអ្នកដទៃនឹករលឹកឃើញឈ្មោះនឹងហ្នឹងឯងមិនសមដែលថាអាត្មាអញនឹងមកកាប់សម្លាប់មនុស្សអីដើម្បីទៅប្រកបសមវិជ្ជាអីវាមិនដែលមានអាហ្នឹងគឺជាល្បិចកិច្ចកលរបស់គ្រូទាំងគ្រូដែលដឹកនាំមិនល្អលំអៀងភ័យខ្លាចហ្នឹង
ก็เป็นเจ้าเป็นโจลพระองค์ทะเลเมลนั่งเอาแต่สำลับเนี่ยแต่ตีเต้ก็ใช้ได้เกินนะเกินนั่งปลุกเนี่ยสำลับองค์ทะเลเมลอะไรนั่งคือตีเจ็บบาปมิดตัวเนี่ยครูนั่งเจ็บบาปมิดตัวเนี่ยนั่งไงจังปัญแต่ดอกแต่ไปบานชูประเดมีนประเพียเต้องนายนอมคือถ้ายังเชี่ยมันนู่มันเตยปปรตเตยในขนมกาเบียดเบียนดาวสับสัตว์นั่งเทมันนู่คนนั้นคือบ้านใดท่านเนี่ยเมียนชัดภาษาคงพวกมันเนี่ยให้นังอุษะนั่งเดี๋ยวให้นักเรียนเคยชั่วโมงอาหงสกะนั่งพองเดี๋ยวเชี่ยเนี่ยมันเบียดเบียนนั่งไงมันกู้ปปรตเตยดำไปยังชีวิตสัตว์นั่งเอาทะเลเจาะกันลองคือการสำหรับสัตว์ปานาเตปาตาเวระมณีสิกขาปฏิยังสัมมาทิยามิยมปกนาสมสัมมาเตียนในสิกขาบดคือเจตนาจะให้วิจารเกริยาญาณสัตว์เมียนชีวิตเอาทะเลเจาะกันลองคืออาการได้ท่ายังชีวิตสัตว์เอาทะเลเจาะกันกันลองนั่นคือบานได้ท่าสำหรับสัตว์ไอ้เวรมณีนั่นคือจิตุสัลเจตนาวิชานั่นให้เอาเคลียเจ้ากันลองนั่นยังใครโซทากันลองช่างไอ้นะก็เอาทากันล่วงนั่นไงใครเรายังอดดังเปียทากันลองนั่นช่างเธอโดยจิมดังทำให้ทากันล่วงตัวเองเธอนั่นมันเตยตามบัลไลเย่โปรกันลองนั่นโลกเบาปลายปีเปียทาอัตเตอัตเตปานาแต่ปาตานั่นคือปานะให้นังอัตเตให้นังปาตะนะปาตะนี่ปาตานั่นปาตะนั่นแปลถ้าเจ้าดัจจ์นั่นไงเจ้าดัจจ์อัตเตไกรเลงอย่างนี้ไกรเลงเจ้าดัจจ์ดอกไกรเลงอย่างเดียวนั่นไงเปียถ้าดัจจ์ดอกไกรเลงนั่นคือบานได้ถ้ายังเท่าอายุสิกได้นั่นสัตว์โลกยังการเมาเมียนชีวิตมาเฉียดหนึ่งอ่ะให้เบอร์เป็นเมียนกาดักจ่อดอกไกรเลงนั่นคือกาสำลับสำลับประหาเพื่อดักในชีวิตตันตรีอ่ะเดี๋ยวยังเป็นเมียนบานไอรัวต่อติดเตะกาสำลับสัตว์ว่ายังกึศมือเต้าทุ่นทุ่งอ่ะนะเดี๋ยวทีนี้การเมามาเฉียดนั่นเป็นเมียนการัวนึกดอกชีวิตอ่ะวิเนียไอ้บัดไอ้ในชีวิตฉันก็ไม่ใช่แต่รัวต่อเตอไอ้สำลับนั่นคือกัดชีวิตเด้อเห็นชีวิตนั่นแบบประเตยดาวจัดเจตสักคือตรกัดดักจัดเจตสักมาเชียดนั่งจะมองนะเห็นงวนเงาอ่ะนะเรื่องสำลับสัตว์นั่นนะเพื่อไอ้คนนี้ดักชีวิตเด้อเพื่อไอ้ข้ามบานรัวฮะตรอ้อมาเชียดเด้อนั่งไงนั่งมันเชี่ยมันนุสทูอะเท่าน่ะกาสำลับชีวิตสัตว์นั่งมันนุมันเนี่ยไอ้นั่งอุสะคืออุสะนั่งปวงปัวเนี่ยได้เมียนจัดปวงปัวมันผุดประเทศได้กาดักจ่อดอกไกรเลยในชีวิตสัตว์ตัวเตยเมียนแต่ช่วยไอ้บานรัวไอ้บานสิ่งใดสกผุดประเทศเชี่ยไปยาวยังไงมันนุสทูอะเท่านั่นไงดังกุลเมตตาใบดาดังคุณพระอุปเชียพระอาจารย์ดังคุณทูเนี่ยเมียนสารพองคณีเนี่ยได้เมียนสิกได้ละอพองคณีนั่งไงจันอะนโมตนีในสิกได้ละอนั่งเตยให้ฉันดอกเปล่าปนัยอัดเชียสไรเอาอัดเพยเตยจำพวกกาคว้าขาดไปรวมเตียงเนี่ยเตยจังขลุนเยิ้งนั่งจันเวมอาชาสมบูไปสับครุบไอ้เต้นเลยสิกระไดละอโนเต้เด่นเอาแต่ยังแจกเคยสิกระไดละอเด่นเนี่ยเตยเมียนเต้นเมียนปัญหายังบานเคยสำกูสำกูปัญหาเต้นครวนเลยเด่นก็เอาได้แต่เปย์ยังประกันยังคันยังสอบเต้นเป็นลุกบุ๋มบัดกุนเนี่ยเตยอ่ะเนี่ยเตยเมียนกุนได้เด่นกุนจุ่มปัวยังได้ตรองพองคุณได้ไปยาวพองคุณตูตือขนมประเทศเชียดประศาสนาพองได้ยัง
ขังตั้งแต่เมียนาเมฆขะเมฆขะนั่นคือรมเมลกุลลุบปมบัดกุลเนี่ยเดตีเดินดูยังโดยยังเมียนเซลต่างอ๊อกเนี่ยยังอ่ะตอนนี้ปานาแต่ปาตาเวเรมันีมวยนั่งเมื่อเมียนกุลเลยยังให้กูอ่ะยังเตรียอตรองแต่ท่ากอดมันบานสำหรับสัตว์มันบานเบียดเบียนตอนเนี่ยเดตีอ่ะก็ได้กูอ่ะยังเตรียออานโมตเนชมวยอันนั้นเกี่ยกุลน่ะอันนั้นกรณ์จะฆ่าบอดมวยพองเจ้าทำรำปรำทำรำเตอเป่าสัตว์เสือเตี๋ยจำใบจีเย่ดาวเตอประซังกุลจ้าหนึ่งเองเมียนกุลดาวเตอเตวดาไปเอ็นไปปรุ่มตัวกู้ดาวกาตัวรบบอยชี้จำพวกประซังจันก็น่ะหนึ่งเองจังในขนมเปียธาอัตเตปาตะเนี่ยปาตะใครจะดักจ่ออัตเตใครเลยนั้นปันแต่โลกเนี่ยปลายศิขาบดนั้นโลกมันปลายทัจิกาดักจ่อดอกใครเลยเนี่ยปีโปรมเดี๋ยวมีนเปียขมายังมวยเจ็ดได้ท่ากันลองนั้นอ่ะกันลองนั้นคือใครกันลองเดี๋ยวใครเลยนั่งนั่งเองเลอะลบเลอะล้วนนั่งนั่งเปียท่ากันลองนั่งเดี๋ยวก็น่ะบางได้ท่าเจ้าดักจอกดอกใครเล่งนั่งไงยังยังเมื่อขนมวัจนาดุครามขมายเยอะนะยังยังแต่เมื่อเมเปะตรองใครเล่งเนี่ยนั่งบางเมียนเปะกันลองนั่งเดี๋ยวแบบเมเปะกันลองนั่งโหลดกันลองไอ้ไอ้ธรรมดาพลอดมลวงไอ้ไอ้จังเตะกันลองเมเปะนั่งตอนเรายังแต่เมื่อขนมใครเล่งเนี่ยนั่งบางเคยเปะกันลองนั่งไอ้อันนั่งไอ้กันลองนั่งคืออัตเตะไอ้นั่งไกลเลงไกลเปย์เลยล้วนนั่งอัตเตะไอ้นั่งฉันคือหลบหลบปลายเปียอัตเตะนั่งไอ้ได้ดักถ้าเปียกันลองนั่งไอ้ยำกันน้าส้มตะมาเตี้ยนจะขาบก็คือเชตนาจะให้เบียช้าเกลียามเทวสัตว์เมียนจีเวทเอาไอ้เคลียเจาะอันนั่งปาปาตายนั่งปาตะนั่งไอ้เอาไอ้เคลียเจาะกันลองไอ้นั่นนั่งไอ้คือเอาเคลียเจาะดอกไกลเลงนั่งไอ้เอาเคลียเจาะกันลองนั่นคือเคลียเจ้าใครกันลองนั่นคือบ้านใดถ้าสำหรับสัตว์นั่งไงนั่งไงนั่งไงจังมันเมนเคลียเจ้ากันกันลองไงคือถ้าเคลียเจ้ากันลองคือเคลียเจ้าดอกไกรเล่งนั่งไงไอ้เบียนเมนในสำหรับไอ้ยังเมนวิกฤตสังเวชนะจมพัวปานาเดบาคือการสำหรับที่เวชสัตว์นั่นคือจิตการดักเจ้าดอกไกรเล่งนะเรียกอัดซำสำหรับมนุษย์ยังได้เติบโตประดับการดักจอกดอกไกรเลงเทหนึ่งเองให้ก็ไปอัดเมียนตือคลังเติบโตกายไอ้บานชนะเนตเตยไอ้โดยซาสำหรับเนตเตยนั่งเรื่องไอ้เรื่องไอ้สำหรับโดยการจำจีเวทก็ได้สำหรับได้กันนมกุมสอบขันคราวไอ้ต่างอ่านนั่งไปอัดบานแต่ชนะเนี่ยเดตีไอ้เต้กรมธาจังชนะเกย์แต่สันลับเกย์ไอ้นู่นเกย์สลับบัตรหายยังแต่ชนะจะมุ่ยน่ะนะเวเนื้อแต่ลุ่นไอ้เจนเนี่ยจังกี่เล็กลุ่นไอ้นั่งไงนั่งไงได้ยังเงยอบรมปัญญาไอ้ดังธาอาการได้สันลับสัตว์เบียดเบียนสัตว์เบียดเบียนเนี่ยเดตีไอ้นั่นคือจิกาได้กาจันกิไลคลุนไอ้นั่งอดเงยบานยัวดังเทตันตาแต่ยังอบรมจำรานเมตตาเช็ดจังเต้บานยังดังระสเพียบในเมตตานั่งไอ้บานจิตเพียบภาษาปุ่งปัวแต่หอโดยเมตตาใบตาได้เมียนเมตตากรณาจำปัวโกนปรกใส่จังเต้อดเมียนจำไนไอ้นังโกนจังเต้เวียนสเพียบในการเลี้ยบังจันเอาใจโกนนังบานจะได้สกจังเตอร์นังไงเนี่ยเดาเตอร์จังเตอร์เป็นเมียนเพียบจิตปรุ่มเดี๋ยวเมียดาไปดานังเมียนจะเพียบจิตปรุ่มขบวกครูบตันดับที่มันลบเลยโกนนังไงเอาใจปวดบาดสัตว์เยอะนังอบรมเมตตากรณาเตอร์คือเมียนจะเพียบจิตปรุ่มดังครูนไอ้เองเถอะเอาใจจะได้สกดานเนี่ยเตอร์เมียนการเลี้ยบังเดี๋ยวเหม็นเอาไอ้ได้บ่มนองปรารถนาตรกาเตรียมเตียพอตอบสนองไอ้เด้คือเอาเนี่ยเตยบานติกะไดสอกเฮ้ยมันเหม็นครั้นแต่เอาไอ้จิตทรัพย์สมบัติไอ้ปนังเด้โดยเมตตาบิดาเนี่ยมีสถีร
คือตัวเจี๊ยตรอบสมบัติปปนาไอ้โกนให้ก็อัดละมุมจัดเลยคือตรีกาไอ้โกนนั่งเมียนเมียนสตีเมียนเมียนเซลเมียนทัวทีปีโปรตรอบสมบัตินั่งบริโภคบานประมาณทั้งไงตัวเจี๊ยสมบัติสิไทยก็ได้บริโภคไปมันอ้อเต้นกเจี๊ยนั่งปั้นเต้ชีวิตเป็นเหม็นเป็นชอบตรมาเจี๊ยนั่งเอาแต่เนื้อเมียนตั้มนะฮะเดี๋ยวเอาเป็นชอบไปพกเกียรติกับนายนงโดยโลกสิทธิ์ไทยนะแต่บันดึกไอ้ช่างได้กวาดเมียนสิทธิ์ก็ดังชีวิตในวัดด่าเนี่ยตรอบสมบัติก็มันควายเอาไอ้คนก็บริโภคมาเอาให้มาเกียรติโกนนงโปันแต่ชีวิตเมียนเป็นชอบเต็มเกียรตินั่งไงนะโดยฉะนั้นเรื่องปะระโลก็ได้กัดกึศดอกโกนก็ได้ปะระโลก็เธอไม่ทันเนี่ยก็เอาเมียนอาบายภูมิยังกัดจูลโกนกัดไอเตวอดนะเธอไม่เอาบานเตวอดเธอไม่เอาบานสนับถั่วเธอไม่เอาบานระซาเปล่าสดเตมาไงมาป้อนกะฮับปะนักก็บานเนี่ยทีมพอดบานทำไรสาวตาปัดพอลเนกาละนั่งเด่นนั่งเอาแต่เมียดาใบดาเนี่ยเมียนสตีเด่นมันอายท่าเมียนตรับจำบัดปนาปนาให้ละมุมเช็ดจมุยนั่งโกนใจท่าตรับจำบัดปนังชาวนายบานเอ้ยไอคืออัตเด่นคือเมตตากรุณานั่งจ้องช่วยไอ้โกนนั่งไอ้รู้จีบายภูมิบานสำราญเมียพอลจัดเมียดาไปดานั่งคือจังเหม็นกึศตีโกนขนมเชียดนั่งสลับเตยชกจีโกนอันใหญ่เตยไม่เตยอัดเจนนะคือถ้ากึศสกตโกนนั่งเตยปะระโลกเตียดไอ้จังบานยังเมื่อโกนแต่บัดบังชีวิตเตยหมดไม่ความเทบอนดำไปไอ้โกนรู้พอจะตกอะอันนั้นไงฉันก็เหม็นกึศแต่ขนมเชียดนั่งไอ้กึศเตยปะระโลกเตี้ยเตยเชียดมกไอ้โกนอันบานซอกเตี้ยกึศจังนะนั่นไงเมียดาหรือบอสานุสามันเอไอ้นั่งเมื่อเมียดาตั้งไปเชียดมุนน่ะดาวแต่เป๋ก็อาชีวิตก็ตะการจะมวยเตยดาจะมวยสลัดเวสบอลเด็กก็เลยจะโกนกอดจ้ะคนกอดนั่งมาจีซานุซามันเนยเมียนอบาสิกาจีเมียดาปังกาขนมเชียดจีซามันเนยนั่งปนกอดนั่งแต่คนกอดยังไงคนกอดพิเชียดบนไอ้เตยนั่งซานุซามันเนยจีซามันเนยล้อเมียนเกย์ปลอดบัดบมราพิโกซังเมียนตะเทียเมียนเซลเมียนกาจีเยียมมันอ้างชื่อแจ้ชื่อเจ้าเชื่อแจ้ชื่อเจ้าไอ้อะไรเราจังเตอร์พี่เขาก็สลันให้เตวดากรุบกรุบดอลเตอร์เนี่ยเมียดาหรือบอสานุสามันเนยได้การเชียนเลียงเหี้ยเดี๋ยวในกระนองกรมในประบาดก็เวระนั้นสัดเหี้ยนั้นนั่งไงกรุบเอาไออาติเพียบเอาไออาสนะไอภาษาไอดอลเลียงเหี้ยนั่งเตี๋ยได้สาขากรุบสานุสามันเนยนั่งอย่างนั่งไงช่างบ้านคนจ้าก่อนในน้องผมนู่นช่างคือจะการตอบสนองสองคนเมียดาไปดาเลิกเตะไอ้นานุปเตียนตะเตี้ยเต็มนั่งไงบะเมียนเตะไอ้นานุปเตียนตะเตี้ยเดรัจจะไปเสียนะปันแต่ท่าครั้นแต่ก่อนในน้องผมนู่นผมบันนั่งไอ้บะเมียดาไปดาพลอดกับเตะเต้เหม็นแต่เมียดาไปดาที่เงียบเต็มในน้องอาคังไข่โสดไปดอกเล่นมาเพย์นะคือเงียดต่ออังสันได้เงียดนะสมบัยพลอดจะเตะเตอร์บายภูมิตะดอนนรกที่เหม็นตรมแต่ปลายเตอร์ไอ้บานเพี้ยขลุ่นนั่งนรกนะประธานนั่งเชี่ยมนุษย์อัดบานดังท่าหลอกโกนบูนั่งหล่อประสาไอ้จังนะเมียดาไปดาขลุ่นกัดจังไอ้โกนนั่งตะตูลมัวระดอกตรับสมบัตินะโดยเชี่ยเมียดาไปดาระบอบเรียรัตตาบาละเทไอ้จังนั่งไงนั่งเวียนเมียนจังอัตตันเคยไปยาวในกาบูให้เป็นในสวังจะมวยนั่งตราบสมบัติสวังจะมวยนั่งอัตเพียบเจียมนุกนั่งบานที่ได้ซับในขนมวัดดั่งในลายนั่งเวียนสวังแต่สมานแต่ได้ซับจังระหดเนาะเมียนไอ้ดำนายชีวิตไปเวลบัวจังท่าบ่พลอดกระเตะเตยนรั่วดอลเตยตลอดมันนึกเคยเตรียมอ่อนนั่งพนุหรือบ่หลอกโกนไว้เนี้ยบนได้เตรียมอ้อนักกัดเนี่ยมารูปขนมนรกบ้านนั่นเองในขนมอัฐกถาเตวตุตโสดไอ้นั่นก็เมียนเลิกกันเตหอนั่งไงเมียดานั่งเคยเพลิงนรกเพิ่มเมาสับแต่นึกเคยใจวอโลโกนไอ้บ้านนึกรัวตีปึงอ่ะโลโกนนั่นเองการ
ตีตีก่อนตัดจัดไม่เออไรเลยตีจะมวยนะยังไงดาวเตอร์นักเคยโรตีปึงดาวเตอร์เปลี่ยนตกเปลี่ยนทิ้งโรตีปึงนั่นยังไงก็บ้านนั่นเอาจะช่วยเอาจะช่วยบ้านดาวเตอร์จังนั้นนักเคยเทรย์ออนนั่งผบนู่นบอลลูกโกนนั่งบอลเดเทรย์ออนนั่งแบบกัดเนียมรูปน้องนรกบ้านนั่นเดี๋ยวเฮ้ยเพิ่งกัดปีอย่างมุ้ยน่ะโอไปเชิดกะกั้มกัดเนียมรูปน้องนรกเฮ้ยเชี่ยเชี่ยนกะกั้มเอาไปได้สันทิน้องเตวโลกเตอันนั้นไงได้ได้จัดเตรียมอ่อนนั่งเงียบได้บูเขานั่งเมียนอาดูเพียบตาปะปันนั่งเชียงบ้านปองสมได้ขนมอากังไทยสูตรนั่งรวมเล็กเอาเฉียบบับไปจัดเนี่ยเมียนเซลนั่งไงไปดอกเล็กแบบผีเชียงปองสมได้อานิสังดอกจะดับผมเปิลจมน้อยเจอนั่งกระนั้นแต่อาณาโมตินีบอนบอกคนจ้าแต่บ้านกวงในขนมปุกนัวนั่งนั่งไงได้นู่นนั่งเตะดาเชียร์คลากระดกโบชีตกปับเปียจังตุระพิระแมงเดี๋ยวงี้เมียนสัทธิเชนจะเตะโจกันนู่บุษย์บาปเชิดบานเตะให้ดำใบบานกวงเด็กน้องผบนู่ยูงใบต่อตื้อคือเดี๋ยวตัวเตยนึงกาเดบานยูร์เชียบกันนะในขนมกุนในเปรมจารย์เหยียดหัวนั่งเชียร์รบบอสเด้อรวบบ้านดอยกรอตั้งปีกาเชียร์มนุก็แกชาวมนุษย์สะไปได้เลียพอไอ้ตอนแต่เมียนปปุตบานตราดีเติบไอ้เจ้ากันนู่บุษย์บาปไปเชียร์บ้านกันก็น่ะให้กาได้บานตราดังเชียร์ปปุตนั่งรึงรึดแต่หายปิงแสนกรอกันนั่งไงอนันตานิจักวาลานิจักวาลอนันตะเดินอัตเมียนตีบมพอดเดชรานะปันเตเมียนไปจักวาลนิเตได้เชี่ยมงกุลจักวาลเมียนพุทธบานตรานั่งขนมอัตถกถากุมปีพุทธวงเดินได้ดอกเลยจัดใส่กุมปีอัตถกถาพิจลไอ้น้องจักวาลนั่งเมียนทวีปบูนนั่งเมียนแต่จมปูทวีปเต้ได้เมียนปปุตบานตรายังจะเตี้ยนะพนังไงถึงยังบานยังมันนักเคยท่าสมบัติได้ยังจะตัวบานเนี่ยกลัวแต่ยังรีรีได้ปุตเทนุสเตทำเมียนุสเตสังเทนุสเตนะพนังไงแต่กำเพื่อโดยเชี่ยครุนไอ้ยังแหละเฮมละห้ามนะโดยเชี่ยกำสัตนะพนังไงคือยังเวลูกนักน้องน่าจีเลยมาเปย์ช่างไอ้ทำมาได้ในเหมือนตอนสมุทรเชิดได้อะไรอย่างแม่ปันท้ายฉับเหี้ยขลุ่นกันนั่งไงกำเอากำสัตขลุ่นไอ้เตยแต่ขลุ่นไอ้นั่งกำปุ่งแต่ในน้องอัตเพียบเชี่ยมันนู่ไออัตเพียบเชี่ยมันนู่ให้เกย์สลับอ้อให้เมื่อสบายน้องสมัยโลกปอลปวดไอ้นั่งยังจ้าบานฉลองพอดมาหนึ่งไงไงเนี่ยสลับสมัยโลกปอลปวดหนึ่งโอปมาท่าบานการมาเชียร์มนุษย์อายุประมาณเจ็ดมาเพย์เชียงมาเพย์ไอ้หนึ่งมาจะนอนหนึ่งสลับไปท่าการเอ็ดสลับบัตรตีแต่สบายมันตีมาจะนอนหนึ่งแต่เมื่อสลับปีดองไอ้ยังตอนสลับมาดองผ่องก็ไหนหนึ่งไงในฉลองกัดมาบานหลังชราเอินมาดอสับไงสามสายสับชนำเตียดไทยเนี่ยนั่งไงก็เนี่ยไอ้มัดไงบัดรอบตื้อมนุษย์สลับเลือดแผ่นใดนั่งประมาณเชียงมาเพย์เมินเนี่ยเดี๋ยวนั่งไปยังรอบสมาด้วยนะจ้ามนุษย์ยังสับไงนั่งคิดผมใบปอนเลียนอะไรไอ้ยังกึศทาอายุใครแต่เชียงเจ็ดสัตย์อะไรยังกึศทำมาโรยชนำสลับอ๋อยังไงจ้านั่งไงยังเกิดปีโกนได้เติบแต่การไงนั่งจังอ่ะนั่งไงไอ้นั่งเนี่ยได้การมุนรับชั่นนำไปชั่นนำหาเสพชั่นนำไอ้ยังจำบัญญัติไอ้ที่นั่งไงยังยัยท่าจับปีไงนั่งตื้อมารวยชั่นนำที่ติดสลับอ้อยมนุษย์ปิ้งแผ่นใดนั่งอ่ะนั่งมันยัยปีเนี่ยได้การทำไมยัยปีเนี่ยได้การไงนั่งจับปีไงนั่งตื้อนั่งไงนะrồi sập á sập còn o rồi dân kịch khơi dân tới ban khơi sập nên tiền đó nè nên ngày
โดยเนี่ยการมนมนต์นั้นสลับติดนะอันนี้โดยทราบไปเชื่อได้เมียนเนี่ยการต่อต่อมาติดบางยังมือถ้าว่าโดยเชื่อมนุษย์อัดสลับไปเชื่อแต่รัวในรัวในนั่นแหละยังคือยังมาเคยตำไลในการรัวในชีวิตยังมาไงมาพยบุญมาเนี่ยนั่นไงไอ้เป็ดเมนแต่ยังในรัวให้เชื่อกำนัดมนุษย์ติดปัญไตก็มาเอายังสวรรค์โจตรังเดธาเปียถ่ายโจนั่นคือยังบานในสอกคลาคลานั่นไงสอกนั่นเป็นโจยังไงไอ้ซีโจไอ้ลางโจได้ในยังในเชื่อมนุษย์นั่นไงทรัพย์จะนับทรัพย์สอกทรัพย์สรุปทรัพย์ภาษาทรัพย์กรอนบาทรัพย์เกี่ยวเจ็ดตกได้ไอ้นั่นไงนั่นเป็นชีวิตบาระบกกรรมวิบากระบกกรรมยังกรรมเตปกรรมโดยท่าทรัพย์เมียนรูดมาให้นั่งเวปัสสาวะครั้นบาเรื่องไอเรื่องไอนั่งยังกำปักกันถ้ายังนั่งเตยแต่งชังชังชังละหดนู่นั่งไงว่ายังปักกันชังยังเตยกาตกไอที่โปรนองโลกนั่งเวอัดเมียนใส่ได้ได้กาให้มันระลวดเตะเตยตาทำเมียคือจัดเจตสักรูปได้กันลองเตยนั่งไงนั่งไงยังเตยเรียนรู้นั่งจีซอกจะมุ้ยปัจจะบ้านไหนไม่จะเมื่อปัจจะบ้านนั่งเวเมาอย่างไม่คลาก็นะตั้งจิตด้วยท่ามันคลายมันคลายมันคลายโดยอาวิชีนะเหม็นยังมันเหนื่อยนายจะมุ่ยวัดได้หนึ่งไงปัญญายังเหม็นจะจะคลายโดยอาวิชีจะมุ่ยคะแนนนั่งกาเป็ดนั่งเตะดำไปรุ่ยพอดจะตกต่อเลยยังเรียนหน่อยสกอลสิกได้ตกนั่งก่อนจะจะคลายตกโดยอาวิชีหรือยังคลายตกโดยอาวิชีมุกแต่ยังจังเบาตันหาเถอะลูกนึกร้องนายตั้มนะฮะได้แบบบอกท่าเจสซอกเจสนกเจสรูเลยไอ้นั่งยังเต้มันรู้พอจะตกเต้จังการเงี้ยไอ้ได้แต่ตามนายตั้มนะฮะขมิ้นตีเป็นชอบเต้จังนั่งไงเวลาแต่ยังมันลูกนึกร้องนายตั้มนะฮะมาศักษาคาปิดเป็นนั่งไงแต่การนายยังศักษาคาปิดอันนี้เวชจิมนกสาวในตั้มนะฮะตั้มนะฮะเต้แต่ใส่จะมุ่ยคะแนนนั่งปัญญาได้โจดอกาปิดตำนาเรือคลุ้นรู้เยอะแต่โดยจบบัดกอยังเอาแต่บ้านกำนัดดังกาปิดกาปิดนั่นคือไว้ได้เมียนปัจจัยกาละเงี้ยบารมัตตะทูเดี๋ยวตรมตรตามปัจจัยนะปารมัตตะสัจจะนั่งไงแต่การนะฟุตบอลสัตย์ยังสนับตีคันเทียนอายะตนะเมียนสามัฏฐวิปัสสนากมนักกาปิดอ่อยบ้านเรื่อยๆโดยจับจะบัดกอกี่แรงยังไงนั่งไงนั่งไงเวนั่งสลับคือมนุษย์บ่งสกายะติดเถอะอาการประกันทัจิอัตตาตูครูนั่งจังนั่งไงเตรเลียบังบานดาวิปัสสนานั่งไงตะเตียงแกปะหานะเต๋อสาวตาปัตตะเมฆการล้างสมุชเชตแกปะหานะเอาไว้ได้การปีปัจจัยเวมได้ที่อัตตาเต้เวมได้ที่สัตเต้เดินโดยยังสันนิมัตถะเต้ประดาประเอ็นประปรุงยังน่ะนั่งสันนิมัตยังไงปันแต่เป็นเมียนตัวเต้ประได้นะเป็นเมียนเดวิญญาณดังอารมณ์นั่งอารมณ์จิตเต็บปันน้าก็ได้ปันแต่เป็นอัตเมียนตัวองเต้ประดาเต้เมียนเต้วิญญาณเต้ได้ดังอารมณ์นั่งโน้เมียนตัวเต้ประดาเมียนตัวประเอ็นนี่นะยังเชื่อประเอ็นองอันเชื่อประเอ็นเมียนสมบัติปันน้าก็ได้นั่งได้ประเอ็นในเชื่อประทอยชวนนะอันนั้นบานแต่กาประกันยังจะเตะหรืออัตเมียนตูอันเชื่อประเอ็นได้คือวิญญาณดังอารมณ์ให้ระลวดอัตเมียนดังอารมณ์ไม่เนื้อเชื่ออัตตาตูครุ่นประเอ็นไอ้เต้ปะปรุงก็ได้อัตเมียนอัตตาแต่เมียนวิญญาณดังอารมณ์เอาไว้ขนมโลกนั่งได้ยังสมกอลถ้าบ่อยยังบ่อเกยไอ้ต่างอ้อนนั่งเอาไว้ขนมโลกต่างอ้อนนั่งเตรมใต้เชื่ออารมณ์หรือบ่อวิญญาณได้การน่าไปยังเมียนจัตตานุปัสสนาสติปัฏฐานมันประกันไปเยี่ยมท่าจีครูนยังเฮ้ยอันนี้อันนี้เรียงเรียงตันฮะอัดจำบัตรบ้านอารมณ์นี้อัดจำบัตรบ้านอารมณ์นู้อัดจำบัตรต่อเลยเจ้ต่อเลยเจ้าเหวี่ยมปัจจุบันนั่งเองประกอบไล่เหมือนเมนจิตูครูนยังคือสมรักจะมองเด่นห้ามตันฮะอัดจำบัตรตรีกายเอาไว้ก็ไปตรมแต่อารมณ์ระบวี่ยมแต่ได้บ่วี่ยมเมนครูนยังไงแต่ตรีกายเอาไว้อย่าไว้ดัดตีนั่งโยมเอาหน้าเวียนยืนไงนะบานไอ้บ่เวียนเตะเวียนดังอารมณ์เวียนจำไปยืนเตะจะเตะว่าได้เวียนเวียนอัตตายืนเตะจะเตะว่าได้นะเวียนเวียนดังอารมณ์แต่ได้นั่งอะไรนั่งเอาแต่เวียนกับปุ่งดังอารมณ์นั่งมันเมนคลุนเยอะนี่
ชี้ดำนาตการปรินิเปียมแต่เมนดำนาตการพบไว้นะสิตาประธานพระองค์สมเด็จท่าชี้ไอ้กายนะแม่โก้เดี๋ยวจะพลอยเตยนิเปียมน่ะนั่นไงนั่นคือวิญญาณได้ประกอบจะมุ่ยนั่นสิตาประธานวิปัสสนาคือชี้วิญญาณตการปรินิเปียมเด่นนั่นไงฉันคืออบรมอบรมเจ็ดนั่นไงเอาเมียนวิปัสสนานะเลสกายะเดชอัตเมียนประกันอัตตาตูขลุ่นยังในขนมโลกนี่เตะอันนั้นบ้านเวียชีจิมน้อยซอยระบอกกิเลสตัณหาครุบมุกเตยต่างอ้อนึ่งจังยังกงเชตเตะคลาจิกได้ตกดาวิอาวิชีเดินเตยไอสกอลท่าเอาไว้ได้ได้ชีสิกได้ตกคือเนียมรูปได้ประพฤติเตยจิตตกตอนละเมียนวิปัสสนาบันดังท่าเอาไว้ได้ประพฤติจิตตกกับสัจจะดอกปีกองนั่นคือเนียมรูปเบอร์อัตเมียนวิปัสสนาตัวจิตยังเรียนท่าเชี่ยติดตกเชี่ยตกเชี่ยที่ตกมรณะตกสาวกะปะเตระตกไอ้ต่างอ้อนั่นก็ได้ตกเคอะเนียนนังนั่นจะอัตดังตกอย่างพี่พูดเวนในประการอัตตาเยิ้งเนี่ยการตกเคเนี่ยการตกเวนในเคยเมียนสัตเนี่ยการตกก็อ่านนั่นตกเคอะเนียนนังเลยยังบันเตยแต่เมียนวิปัสสนามุ่นนั่งกำหนดดังในตุกสัจปะในเวทีนี้เนี่ยได้เมียนในรถเชียร์รำเฮ้ยกำหนดดังในสัจจะใบเดียดเนี่ยปะในเวทีนี้นั่นคือตามลมดับในวิปัสสนาเดี๋ยวนั่งไงบ้านเคยตุกสัจนั่นคือเนอัตตาเอาไว้ได้ดาวตัวจิตตุกนั่นคือเนียมรูปเหม็นอัตตาสัตว์บกุลนาเตอนั่งบ้านเวรเลี้ยในกิเลสตัณหาเลี้ยสมุติเยนั่งแต่บ้านนั่งไงฉันคือครั้งได้รำลึกปุตบริษัทยังเตียงเข้มกันนะไอ้ครูนไอ้นั่งตามระยะในประทัวนั่งเชี่ยการำลึกก็เด่นแต่ไอ้ดังครูนท่าอะไรนั่งยังได้ท่ายังยังนั่งคืออัตเพียบยังยังนั่งคือปังจะคันนะยังยังนั่งคือบานได้ท่าเชี่ยกันล้วงในปัญญาท่ายังท่าเนี่ยเตยนั่งอาศัยปังจะคันนะกันลวงในปัญญาไปเมียนพระองค์สมเด็จกิเลสอภิสังขารให้นางปัญญาขันนั่งกันลวงในปัญญาหนังไอ้ตามระยะในกิเลสปัญญาท่าพระทอยชวนในกิเลสต้องอ้อไอ้เปรเซกับบุคคลเปรียรหันไอ้จังเตอตามระยะอภิสังขารบุคคลใบหน้าแต่ตามอำเภอกรรมเดสัตว์โลกประพฤตินั่งจังเตอเปรียบันเด็ดสับรอไอคือปัญญาตตามอำเภอกรรมหนึ่งไอ้ขั้นปัญญาตรั่วปลายเตชานาโซกายมนุษย์เตวดาดอยมนาในประเดชันทีหนึ่งนั่นกลุ่นลวงในปัญญาตได้ไอ้ปัญญาธาสัตว์โลกบาลนั่นคือโดยซาเมียนกิเลสเมียนอภิสังขารหนึ่งเมียนขั้นใบนั่นให้ตะกลุ่นลวงในปัญญาตหนึ่งไอ้ประเดี๋ยวในเปี้ยนอัดเมียนกลุ่นลวงในปัญญาตเตอัดเมียนกิเลสอัดเมียนอภิสังขารอัดเมียนขั้นเตหนึ่งไอ้นั่งได้ชีบารมีสักได้ชีสมบัติบอกเปรียญอะไรอย่างบุกเกลได้บุกเปรียญอะไรอย่างบุกเกลนั่งบานในเปรียญที่เป็นจิตติปังรู้ทอดจะตกอย่างปวงจังจังรุมเล็กน้องสิกได้ได้ท่ายิงยิงเรียงฝังเรียงครูนี่นะคือจิตคันพรำนั่นไงไอ้คันพรำนั่งจิตตกอะนั่งไงกลมเอาพลิกขลุ่นยังนะโดยเฉพาะแต่ถ้ายังมันพลิกขลุ่นนั่นคืออย่างไรจังเอายังนั่งไอ้ปลุ่มแต่ตัวสกคลาตกคลาไอ้ตามนั่งน้องชีวิตยังนั่งปีเปล่ายังดังถ้ายังนั่งเป็นในจอบกุกในวัดด่านั่งไงได้ปัญญาถ้ายังนั่งคือคันตามนั่งให้เป็นในเมียนกิเลสกิเลสน้องจัดสันดานบ่ยังนั่งวิจิโดยท่าจำนองจะวะขนอกขนียงนั่งสัญญาจะเนี่ยนั่งดังไงดังคลื่นเยอะนั่งจังไงยังเตียนเตียโรแต่ผีศพจะนกสรูนั่งอันนั้นยังพลิกคลื่นเลยแต่ยังเมียนขันปรามเนี่ยแต่เคยโตในขันปรามนั่งไปตายแต่เมียนตกจังก็น่ะเมียเรียจะเรียกนั่งบานโปลตือจะมวยนั่งพระเนียงชาลาเนียงชาลาน้องโอนสไรเปรียสารีบดเป็นบานบัวสมรัตเปรียรหัสได้อันโปลเตยเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา